안녕하세요. 김성수입니다. 어제 10월 14일 시진핑 총書記가 선전 경제특구 설립 40주년 기념 행사에서 연설을 하다가 연설 도중에 기침을 하는 장면이 포착되었습니다. 생방송의 묘미라고 할 수 있는데요. 어쩌면 이건 대형 방송 사고이자 해외 토픽 뉴스라고도 할 수 있습니다. 그냥 평상시 같았다면 별로 대수롭지도 않은 일이지만 지금은 다릅니다. 그렇지 않습니까? 시진핑은 지난 9월 8일 코로나 방역 관련 유공자 포상대회를 대대적으로 개최했고, 이 자리에서 세계를 향해 중국은 코로나 바이러스 방역 전쟁에서 이겼다고 자랑스럽게 연설을 했습니다. 이는 사실상 중국의 코로나 종식 선언의 의미로도 해석되었었습니다. 시진핑은 중국이 중국 공산당 시진핑의 통치 아래 세계에서 유일하게 코로나 악몽에서 벗어나 내수 진작으로 새로운 도약을 할 시기가 왔다고 떠벌렸습니다만, 칭다오시와 상하이시 등에서는 다시 국경절 연휴가 끝나자마자 코로나 바이러스 확진자들이 속출하고 있습니다. 영상 함께 보실까요? 女士们、先生们、同志们，中国特色社会主义习大大，我爱你。哦，在哪一部车？就这部。习大大，就一下子。拍到了，拍到了，我的录像都录到了。拍到了，拍到了，拍到了。录像了。我站起来，举起手来，举起手。댓글 소통과 에피소드 시간입니다. 옛말에 과유불급, 즉 모든 일이 정도를 지나치면 하지 않은 것보다도 못하다라는 말이 있습니다. 주변국을 배려하지 않고 자국 인민들의 삶을 배려하지도 않고 오로지 공산당의 일당 통치만을 위한 정치는 한계가 드러나게 마련입니다. 중국 네티즌들의 반응을 보면 이렇습니다. 확진 가자. 아, 확진이냐? 확진이어야 한다. 제발 좀 그렇게 되라. 아, 굿 뉴스. 뭔가 모르게 갑자기 기분이 좋아지네. 등등 이런 반응들이 아주 많이 올라오고 있습니다. 중공에 반대하는 중국 네티즌들은 시진핑의 기침으로 우한 폐렴 바이러스가 선전시 경제특구 설립 40주년 기념 행사에 참석한 모든 사람들에게 전파되기를 바란다며 시진핑의 우한 폐렴 확진을 기원하고 있을 정도입니다. 한 나라의 지도자가 덕을 이루면 국민들이 먼저 반응합니다. 인류의 역사 이래로 민심을 거스른 지도자는 지금까지 아무도 없었습니다. 다음 방송에 뵙겠습니다. 감사합니다.